다이어트를 하다 보니까 계란님이 허락해주신 음식만 보면 그냥 입에 넣고 싶어요. 오! 진짜 맛있어요. 이거 제발 좀 그만 좀 하자. 어? 왜 이렇게 막? 뭐야? 그만 좀 먹어. 오바 싸지 마. 뭘 이걸 왜 먹어? 으악! 진심이야? 진짜 맛있어요. 나 이제 나 찍어야 된대. 지금 제작진 분들이 나한테 부탁한 거야. 분위기 파악을 해봐. 자. 와 근데 진짜 이거 주신대요 오늘. 아 그래? 네, 맛있는 거 많이 드시고 건강하십시오. 너무 오래 기다리셔가지고. 아 네, 앞에 누가 말이 너무 많아가지고요. 제가 다 좀 당황스럽더라고요. 싹샷. 별로 견제가 안 되네요. 또 그 세 분은. 이거 반전이네. 안녕하세요. 안녕하세요. 안녕하십니까? 안녕하세요, 베이식입니다. 반갑습니다. 안녕하세요. 반갑습니다. 군디판다라고 합니다. 네. 안녕하세요, 레온입니다. 반갑습니다. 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 It's your boy. 안녕하세요. 저는 쇼미더머니 10의 시청률 견인차 임플란티드 키드라고 합니다. 싹샷. 제가 그래도 꽤 오래 활동을 했거든요. 2007년, 6년부터 오래 했는데 이런 장보기에 관한 인터뷰는 처음인 것 같습니다. 처음이에요. 아무도 관심 없던데요. 처음으로 관심 가져주셨어요. 인생에서 요리에 제가 시간을 되게 많이 쓰고 있는데 음악 말고도 뭔가 좀 나에 대해서 관심이 생긴다고 기분 좋게 나왔습니다. 일단 볶음밥이 이름이 있는데 볶음밥이라고. 제 본명이 복현이에요. 복현이를 흠모하게 되는 뭐 밥. 나의 소울푸드, 내 인생 음식에 대해서 얘기해보고자 합니다. 래퍼들 배달 음식만 시키는지, 래퍼들은 집이 있는지, 래퍼들도 장을 보는지 그런 거에 대해서 얘기해보도록 하겠습니다. 혼자 산 지는 이제 2년 됐어요. 지금 영지랑 같이 살고 있는데 영지랑 다이어트 프로그램 하면서 이제 숙소도 2개 있고 영지가 막 매일 있진 않아요. 워낙 바쁘다 보니까. 저는 지금 이제 총 4인 가족, 어른 둘, 아이 둘 이렇게 살고 있습니다. 2년째 좀 자취하고 있어요. 이번에 엄마가 쇼미 증명했다고 오피스텔 구해줬어요. 증명좌. 뭐 계속 증명해 나가는 사람인 것 같아요. 내 한계가 어디까지인가. 장은 한 일주일에 한 번 보는 것 같아요. 일주일 동안에 내가 소분해서 먹을 메인 메뉴들, 고기가 될 수도 있고 막 이런 거 사면은 그래도 일주일 동안 먹는 것 같아요. 근데 이게 인터넷으로 보는 것도 장인가요? 근데 장을 보는 게 음식만 포함된 건가요? 네, 식료품 위주로. 아, 장을 많이 보는 것 같아요. 집 바로 앞이 마트라서 한 1, 2주에 한 번씩 가는 것 같아요. 일주일에 한 번은 보는 것 같은데요. 근데 좀 좋아해요. 장 보는 건 좋아해요. 일단은 뭘 사는 거잖아요. 사는 거 자체도 어쨌든 제가 좋아하는 편인데 밖에 나가가지고 이렇게 야채들 이렇게 하나씩 인사하듯이 잘 지내니? 이러면서 장바구니에 한가득 담아서 집으로 와서 이제 냉장고에다가 이렇게 넣어놓거든요. 재밌는 것 같아요. 사실 저희 집이 요리를 많이 해먹는 집이 아니에요. 이제 애기들은 애기 반찬이랑 밥을 주고 이제 어른들은 보통 시켜 먹거나 아니면 오늘 장 본 것 중에 하나처럼 이제 간단하게 먹을 수 있는 거 위주로 먹고 있습니다. 네. 일주일에 8만 원이니까 한 32만 원 나오는 거죠. 한 달 식비가 30 얼마보다는 조금 나올 거예요. 왜냐면은 제가 회를 좋아하는데 회를 제가 직접 뜨지 못하기 때문에 회는 또 가격이 조금 나가잖아요. 그래서 회 먹으면은 그래도 한 38만 원, 40만 원 나오겠네. 한 달 식비는요 사실 가늠이 안 돼요. 이제 배달을 하도 시켜 먹어서 그렇다고 막 무작정 시켜 먹는 게 아니라 이제 전달 카드비가 좀 많이 나왔다. 그러면 이제 좀 자제를 합니다. 4인이니까 2, 300 들지 않을까? 본인 취향 거를 또 먹어줘야 되기 때문에 닭가슴살 제가 좋아하는 소세지를 시켜서 한 달에 한 10만 원 그걸로 쓰고 서브웨이 이런 거 시켜서 먹을 때 쓰고 그거 하면은 한 25? 한 달 20만 원도 쓰는 것 같은데요. 배달 음식 다 포함이요? 그럼 100은 쓰는 것 같은데. 100이요? 네. 100은 너무 많나요? 또래들에 비해서는 그렇게 많이 쓰는 것 같지는 않아요. 저는 뭐 생각보다 군것질도 좀 적게 하는 편인 것 같아요. 아닌가? 그 군디판다 형은 냉장고에 뭐가 들어있었나요? 뭐 있을 것 같아요?
마늘. 네, 마늘. 우리나라 사람들 완전 마늘의 민족이잖아요. 이게 그냥 이렇게 먹어요. 이게 평소에 그냥 길 가다가 아 마늘 땡기네 하면은 딱 그 편의점 들어가지고 이렇게 먹고. 생각보다 사람 모르는 사람들이 파 같은 경우도 이제 향이 확 오게끔 해주는 그런 야채인 것 같아요. 벌써 향이 나는데 홈쇼핑 같네. 근데 파는 마늘보다 많이 넣진 않지만 파가 없으면 좀 그리운데? 이 생각이 좀 드는? 파도 맛있네요. 지금 레온이가 약간 미쳐 있어요. 억울해요. 그렇게 얘기하면은 취향이 있잖아요. 해산물, 파스타면 트러플, 바질, 소금, 토마토, 건고추, 파슬리 기본적으로 장착은 돼 있어야 된다. 초록색 계열의 재료들이 조금 음식에 좀 저는 도움이 된다고 봐요. 이게 어떻게 보면은 제 첫사랑이에요. 제가 중국 유학을 했었는데 그 집 앞에 이탈리안 레스토랑이라고 하는 게 있는 거예요. 근데 거기서 처음으로 이제 빨간 국물로 돼 있는 그렇게 맛있는 걸 처음 먹어본 거예요. 제 파스타와 요리의 여정의 시작이 된 게 토마토죠. 베이식형 같은 경우에는 냉장고에 뭐 아무것도 없을 수도 있어요. 우선 이제 그 비용이 많이 나오는 주 놈이 이제 소고기인데 딱히 요리 스킬이 필요 없는 음식을 주로 사는 편이에요. 그래서 이거는 그냥 이제 후라이팬에 굽고 쌈장에 찍어 먹으면 되니까 돼지고기는 집에서 구우면 기름이랑 냄새가 너무 나서 소고기를 골랐고 가장 추천해드리는 거는 닭가슴살 육포. 성분이 되게 좋아요. 정말 닭가슴살로만 돼 있어요. 칼로리가 77칼로리? 그럼 이게 거의 말도 안 되잖아요. 근데 단백질 함량이 13. 하루 단백질 권장량이 성인 남성 기준 몸무게 뭐 1.5배, 2배 막 이렇게 했다고 해서 요즘엔 아주 난립니다. 뭐야 할 때마다 그게 몇 칼로리니 이게 뭐 당이 어쩌니 저쩌니 자기가 약간 김계란님이 된 듯한 착각에 살고 있어가지고 그 이영지 군과 오래전부터 그 음악을 준비하고 있었는데 그냥 툭 나온 거였어요. 그냥 야 우리 뮤직비디오 찍으면 옷통이나 한번 까자. 오? 너 진심? 이렇게 해가지고 다이어트를 시작하게 됐죠. 얼떨결에. 제가 산 거는 진짜 안 좋은 음식들만 가득할 것 같아요. 느낌이 패스트푸드 막 인스턴트 가득. 랠리 포인트는 여러분도 아시겠지만 윙스 형이 하는 그 가게예요. 저 디저트인데 저거 맛있어요. 페이머스 버거는 로꼬 형이랑 그리고 뭐 재범이 형 AOMG 회사에서 하는 그 햄버거 집인데 그 형들이 또 사업한다고 해서 뭐 제가 뒤처질 수 없으니까 뭐 가서 좀 자주 먹는 편이에요. And 케이크, 피자, 평양냉면이랑 과메기까지 샀어요. 과메기는 이거 저희 큰아버지가 그 좀 산악회로 좀 유명하신데 그분이 보내주신 거예요. 근데 먹어보니까 뭐 맛있더라고요. 왠지 끌려요. 경상도 음식이. 이유는 모르겠지만. 아니 뭐 따라하는 게 뭐 잘못된 건 아니잖아요. 그러니까 뭐 근데 따라하다 보니까 뭐 이렇게 좋은 음식들도 알게 되고 뭐 그게 뭐 나쁜 건 아니잖아요. 보기 좋은 떡이 먹기도 좋다. 데코레이션이 된 거를 먹는 것 자체가 별거 아닌데 삶의 질을 높여주는 것 같다는 생각이 들어요. 파슬리는 그런 식으로 씁니다. 청경채, 야채인데 토핑처럼 먹을 수 있는 어떠한 그런 건데 잘 안 타서 요리 초보들도 쓰기 좋을 것 같아요. 문어 다리 같은 경우는 소고기 조금 느끼할 수도 있고요. 돼지고기는 돼지 비린내를 안 좋아하시는 분들은 안 좋아할 수 있는데 문어는 그럴 가능성이 없다는 얘기죠. 저는 개인적으로 이런 빨판 있는 이렇게 디자인되어 있는 걸 좀 멋있어 하는 것 같아요. 쿤디 형 뭐 겁나 멋있죠. kun디 형 뭐 데자부 회사 있는 걸로 알고 있는데 저도 거기 회사 들어갈 의향은 있어요. 연락만 주세요. 싹샷. 햇반은 이제 비상용 4명이 먹어야 되는데 뭐 약간 한 2공기밖에 없다 그럼 써야 되니까 햇반 항상 쟁여놓는 편이고 그리고 찌개도 요새는 너무 잘 나오더라고요. 찢어서 끓이면 너무 맛있게 먹을 수 있어서 제가 또 탄산을 좋아합니다. 닥터페퍼 제가 최애 소다. 라면은 이제 안성탕면인데 이제 어렸을 때부터 저희 어머니가 안성탕면을 끓여주셔서 안성탕면이 이제 원픽. 스팸은 저는 라면을 끓일 때 이게 스팸을 이렇게 숟가락으로 퍼서 이렇게
나름 정해놓은 게 있는데 15번을 풉니다. 그러니까 한 입에 먹을 정도의 양만 이렇게 푸거든요. 이렇게 조금씩. 그러고 이제 면을 넣고 끓이죠. 스팸 기름과 같이 우려지도록. 베이식형이 건강이 좀 이 사람 건강이 문제가 딱 있다 하면은 이 배가 약간 이렇게 이렇게 나온다. 아 근데 그거는 정말 어이없는 소리예요. 뭐 배가 막 이렇고 제가 배가 많은데 여기 지금 제 마스크가 있어가지고 그런 거지. 근데 사실은 쇼미를 하면서 운동을 안 한 지가 한 거의 반년이 다 돼가는데 건강 따위를 신경 쓸 저의 마음의 여유가 없습니다. 네, 마음거나 먹고 있습니다. 그렇다고 막 애기를 굶기거나 아니면은 뭐 건강에 안 좋은 걸 절대 먹이거나 그러진 않고요. 일단은 그 감자 냉장고에 있으면 뭔가 마음이 편해지거든요. 감자는 원초적인 음식 재료 중에 가장 매력적인 재료가 아닐까. 또 추천해드리고 싶은 과자가 있습니다. 돼지 껍데기 과자인데 이게 제가 얼마 전에 회사 대표님께도 추천을 드렸는데 이게 정말 피그미. 웬만한 과자들을 제가 먹어봤거든요. 포화점이 0.5g이에요. 건강한 지방과 노탄수화물, 거기에 단백질이 20g. 이 놀라운 과자. 여러분들도 만나보실 수 있습니다. 제가 20살 처음 됐을 때니까 이제 5년 전이죠. 5년 전에 쇼미더머니 5를 제가 나갔었는데 그때 당시에 되게 좀 가진 게 패기밖에 없는 애였고 이제 불구덩이에서 떨어졌어요. 그 이후에 저에 대해서 사람들이 얘기하는 것들이 되게 힘들었던 기억이 있어요. 뭔가 기대를 받고 있었던 입장이었는데 불구덩이에서 떨어지면서 아 그럼 뭐 별거 없었나 보다라고 그렇게 뭔가 치부되는 게 제일 힘들었고 그렇게 힘들 때 생각나는 음식이 이제 짬뽕이죠. 짬뽕을 먹으면 그때 이제 풀리죠. 그렇게 땀 빼면서 먹으면 진짜 맛있는 거 기분 좋고. Beauty, SKP. 알아가는 중이었던 게 나의 soul food. Been around some places and still gotta go through some more. 답답했던 속 때문일지도 몰라. 어젯밤 친구들과 한 잔에 위가 조물락 세상아 병 같은 시련을 준 다음에 약 줄 거라면 빨갛고면 걸로 부탁해. 내게 나쁜 게 맛있는데 다 이유 있고 챙기는 건강이 몸보다 정신 위주인 걸. Yes. 밤에 늦게 이제 들어와서 다 자고 있고 이제 혼자 배가 고파서 뭘 먹어야 될 때 밥에 계란을 풀고 간장 한 스푼, 참기름 한 스푼 하고 비비는 게 끝이에요. 간장 계란밥. 그게 나름 나의 특식이었어. 플러스를 추가하자면 저희 어머니가 해주시던 된장찌개를 거기에 이제 몇 스푼 이제 부어서 야채랑 그게 너무 맛있어. 혼자 이제 TV를 조용히 볼륨을 낮춰서 켜고 보면서 이제 먹는 거. 에이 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 너와 나의 계란밥 2007년의 슈퍼 루키 국급의 미래관의 대명사 모든 형들이 나를 원해 피처링 거 저럴 때 메모차 꽉 들어찬 내 메모장 웬만한 데라 행복했지 2021년 댓글은 노잼에다 노력하는 꼬리 개불싸워 쇼미 1등 해봤자야 다 거품 세상은 똑같을 주인공이 계속 바뀐 거품 샤라투 6년 만에 바른 소리만 해주는 염따고 똥꼬빠는 들은 다 1등 한다고 다 좋을 순 없겠지만 이게 모든 게 다 좋은 기억이야 여기 모인 우리 모두가 행복으로 상금을 받을 순 없을까 우리가 함께 나눴던 말들과 울고 웃던 표정들까지 다 기억해 내가 원하는 건 너와 나의 계란밥 그 오늘의 소울푸드 프로그램이라 해서 제가 음식 얘기만 할 줄 알았죠? 아니고요. 음악하면서 정말 음악을 시작을 해서 버텨야 되는 기간이 있어요. 저 같은 경우에는 너무 조바심이 드는 거예요. 공부를 열심히 하는 수능을 준비하고 내신을 잘 챙기는 사람들 사이에서 음악 펜을 잡는다는 것은 조바심이 들 수밖에 없습니다. 나의 그때 힘들었던 과거를 감자튀김이 위로해줬습니다. 이렇게 말하면 좀 웃기잖아요. 오는 와중에도 밥을 넘기는 거 보니 사람들이 울고 화나고 웃고 그 감정에서 요동칠 때도 정말 이게 완전 극으로 가지 않는 이상 밥이 땡깁니다. 저도 마찬가지였어요. 진짜 감자가 있어서 제가 있는 것 같아요. 여러분들도 감자하십시오. 나의 소울푸드는 감자 튀김 먹고 싶어 마셔 애 가도 나는 살아날 수 있어 화성 올라가서 멧돼지머니랑 감자 먹고 살아 감자 너무 좋아 감자 없이 절대 못 살아 감자가 여기 있네 생각
감자도 먹어. 생감도 먹으면 몸에 안 좋지만 먹어. 감자도 또 먹을래? 감자 무바나. 감자 무바니. 감자 무바서. 감자. 감사합니다. 감사합니다. 전 평양냉면 제일 좋아해요. 그러니까 힙스터들이 평양냉면 많이 먹었다고 하더라고요. 그래서 제가 서울 3대 냉면 다 먹어봤어요. 처음엔 사실 그 그릇을 다 못 비웠어요. 너무 밍밍해가지고. 근데 그 다음날 그 음식이 겁나 생각나더라고요. 그래서 그때부터 평양냉면에 완전 빠져가지고 평양냉면 엄청 많이 먹었어요. 그래도 적어도 한 달에 한 번은 먹어요. 입맛 없을 때. Okay, DJ, drop the shit. I. Suction. I. Shout out to Market Coley. I. 누나 내가 사랑하니까 평양냉면 먹어줄 수 있는 거잖아. 누나 내가 사랑하니까 평양냉면 아무것도 아닌 거잖아. 너와 내가 서로 사랑하니까 이거 아무것도 아니야. 너와 내가 여러분 따라 불러. 내가 전화할게. 음식과의 공통점? 있죠. 없으면 살 수 없습니다. 맞죠? 요리가 일단 너무 재밌는 거는 어쨌든 세상에 나와 있는 재료를 가지고 제가 골라서 어떻게 해서 어떤 과정을 통해서 완성을 제가 시켜서 그 내놓는 게 제가 음악 만드는 방법이랑 좀 비슷하다고 생각을 했고 뭔가 만들고 만든 거를 사람들한테 감상하게끔 하고 이런 거에 대한 보람이 되게 저는 있는 편인 것 같아요. 제 정규 2집 스포일드 차일드가 나왔는데 되게 좋고 그리고 그거를 들으셨으면은 저 홍보 좀 해주세요. 징징댔네. 혼자 듣기 아깝잖아요. 제 앨범도 결국에는 제가 요리보다 더 잘하는 요리 같은 거기 때문에 맛있을 겁니다. 저는 감자. 이게 기승전 감자? 저 감자튀김 광고하는 래퍼가 되고 싶어요. 최종 목표 어때요? 깐지. 음식 베이직, back to the basic. 어때요? 뭔 뜻인데요? 음식 기본으로 돌아가라. 그래서 기본적인 음식 아무 양념하지 않는 감자, 포테이토, 바나나 back to the basic. 괜찮죠? 의미가 좋다. 나왔네. 요거 하면 되겠다. 이거 여기서 말해도 될지 모르겠는데. 지금 1월을 목표로 앨범이 나옵니다. 관심 없어요? 왜요? PD님만 관심 없지 사람도 관심 많아요. 누나네가 사랑하니까 이후로 노래가 없었단 말이에요. 1월에 저 노래 나온다고요. PD님 지금 포기하신 건가요? 포기하지 마세요. 분량 나올 수 있어요. 지금 너무 걱정돼. 왜 뭐가 걱정돼요? 아직 우리한테 시간이 많아요, 스컬. 끝. 아니요, 끝내지 마세요. 저도 일한 것처럼 가고 싶단 말이에요. 끝. 오케이, it's your boy. 구독과 좋아요 그리고 댓글 남겨주시면 추첨을 통해서 제 사인이 담긴 다시 할게요. 사인이 담긴 폴라로이드 사진과 제 소울푸드를 보내드리도록 하겠습니다. 그리고 제 앨범도 지금 완전 품절된 앨범도 드리니까요. 많이 남겨주세요. 117